구독과 좋아요 누르시고 아이폰 XX 받아가시기 바랍니다. 그럼 영상 재밌게 보세요. 아하! 반가워요 여러분, 박가일입니다. 오늘은 2월 7일 김씨 생일입니다. 너니? 그래서 오늘 저희가 무엇을 할 것이냐, 지금 김씨가 요 앞에 이발소에서 머리를 깎고 있거든요. 그래서 김씨 없는 김씨 생일 파티를 해보려고 합니다. 아주 좋아할 것 같아요. 김씨가 오기 전에 생일 파티를 저희끼리 전부 다 하고 그냥 가도록 하겠습니다. 생일 축하합니다. 사랑합니다. 와, 스킬이 많다. 어차피 김씨 집이에요. 다 두고 가면 됩니다. 이게 여러분, 유튜브에서 조회수가 가장 많이 나오는 음식들 중에 하나입니다. 찌개, 신전 떡볶이, 지하장면, 탕수육, 감자튀김, 멸치, 치킨, 튀김, 이렇게 한번 김씨 없는 김씨 생일 파티를 한번 즐겨보도록 하겠습니다. 일단 생일 축하 노래부터 부릅시다. 하나, 둘, 왜요? 하나, 둘, 셋. 생일 축하합니다. 생일 축하합니다. 사랑하는 김씨 생일 축하합니다. 그럼 먹어보도록 하겠습니다. 아, 맛있겠다. 이제 김씨 생일이니까 김씨부터 한 입 줍시다. 아, 네. 네. 김씨 뭐 먹고 싶니? 아, 그래? 여기 사이코패스 같아. 정말 맛있다. 근데 김씨 생일 선물 안 준비했습니까? 지금 섭섭해하는 표정 보세요. 아, 그게 생일 선물이에요? 네, 생일빵. 아. 여기 사이코패스 같아. 혹시 찍먹이니 부먹이니? 아, 부먹이라고? 야, 구멍이라는데 찝어서 줘야지. 아니, 부먹인데 부먹이라고 해야지. 너니? 와, 부먹. 다이어트 하나봐. 김치찌개. 오, 아이, 키 뭐지? 야, 이러니까 진짜 좀 이상해. 너니? 있으니까 한 번만 하겠습니다. 이거 밥이 다 굳어가지고 비빌 수가 없네. 이거 좀 비벼줘. 아, 이걸 안 비벼주네. 와, 진짜 나쁜 놈이다. 인정? 인정. 와, 배불러. 아, 야, 너무 많다. 이거 언제 다 치우냐? 너니? 안녕하세요. 감사해요. 잘 있어요. 안녕하세요. 감사. 너는 뭐냐? 생일 축하해주려고 왔어요. 다 끝났어요, 생일 파티. 돌아가세요, 빨리. 생일 축하해요. 같이 먹죠. 아니, 저희 끝났어요, 생일 파티. 잠만 졸리잖아. 이제 가자. 그럴까? 축하 노래는 없습니까? 누가 불렀습니다. 아, 재밌었다, 생일 파티. 준비 안 해하고 수고 많았다. 고생했다, 너도. 세상스러운 표정이네. 생일 축하해. 말해가 줄까? 네, 괜찮아. 생일인데 막 사양이 많이 먹어. 수고하고.